నామానికి స్తోత్రాలు చూపిస్తున్నాం. అగ్ని జ్వాల వంటి కనులు కలిగి అభివృద్ధి వంటి పాదములు కలిగి ఎవరు సమీపింపలేని గొప్ప దేవుడా, ఈ పాదలకు చెల్లిస్తున్నాం. నీవే మాకు ఆధారం, నీవే మాకు ఆశ్రయదుర్గమైన వాడు. నీ పాదలకు స్తోత్రాలు స్తుతులు చెల్లిస్తున్నాము ప్రభా. 24 పెద్దల చేత, 4 జీవుల గానముల చేత, కోట్ల కొలది దేవదూతల చేత పరిశుద్ధుడు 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 పరిశుద్ధుడని నిత్యము ఆరాధింపబడుతున్న వాడు, పొగడబడుతున్నాం. మా ప్రియ పరమ తండ్రి, నీ నామముకి స్తోత్రం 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 స్తోత్రం. ఓ అల్ఫా ఒమేగా నీకు స్తోత్రం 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 స్తోత్రం. ఓ రమణవర్ణ రక్తవర్ణ నీకు స్తోత్రం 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 స్తోత్రం. 10,000 సుందరుడా నీకు స్తోత్రం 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 స్తోత్రం. మమ్మల్ని చీకటి మంటతో ఓ తను నిర్మించిన మా నిర్మాణ కుమారునికి స్తోత్రం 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 స్తోత్రం. సూర్యకాంత పద్మరాగములను పోలిన వాడా నీకు స్తోత్రం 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 స్తోత్రం. జగత్తుకి పునాది వేయకముందే మమ్మల్ని ఏర్పరచుకున్న వాడా నీకు స్తోత్రం. క్షణములో భూమిని వేలాడుతున్నవాడా నీకు స్తోత్రం స్తోత్రం స్తోత్రం. అరణ్యంలో త్రోవలను కలగచేవాడవు నీవు, ఆగరును దర్శించిన దేవుడు నీవు. బ్రతుకులో ఉన్న వాటిలో జీవమును పుట్టించగల సమర్థుడా నీకు స్తోత్రం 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 స్తోత్రం. ఓ దినమున అతను మా జీవితంలో మరి యొక్క వారమును మా జీవితం అనుగ్రహించిన తండ్రి స్తోత్రాలు ప్రభా. ఓ మా జీవితాన్ని ఓ సాక్షి జీవితముగా ఈ నిర్మల మాటల కనపరిచి నిలబెట్టిన తండ్రి నీ పాదలకు స్తోత్రము. మా దినములను పెంచావు, మా దినముల పరిమాణమును పెంచిన తండ్రి. ఓ తండ్రి నీ పాదలకు స్తోత్రాలు. జిగట గల దొంగ నుంచి మమ్మల్ని తప్పించావు, నాశనకరమైన గుట్టల నుంచి మమ్మల్ని తప్పించావు. ఏ కీడు రాకుండా మమ్మల్ని కంచి వేస్తున్నావు. నీ పాదాలకు స్తోత్రాలు ప్రభా. ఓ పక్షి రాజుగా నీ రెక్కలపై ప్రతిదినం మమ్మల్ని మోస్తున్న తండ్రి, ఒక బాధ్యత కలిగిన తండ్రిగా మాయలని బాధ్యత కలిగి ఓ నీ ప్రేమను వ్యక్తపరుస్తూ ఓ స్థితిలో చెక్కుకున్న తండ్రి నీ పాదాలకు వందనాలు. ఓ నన్నానికి స్తోత్రాలు చేస్తున్నాను. నీ బిడ్డలుగా మాకు కృపణించావు, నీ వారసులుగా మాకు కృపణించావు. ఓ మమ్మల్ని ఎందుకు పనికిరాని మమ్మల్ని రాజులుగా యాజకులుగా మార్చావు, నీ సొత్తుగా మార్చావు, నీ ప్రజలుగా మమ్మల్ని చేశావు. ఒకప్పుడు ఒకప్పుడు ఎన్నికలేని వారము దినమున ప్రభా మాతో అంటున్నారు, నిన్ను నా నా ప్రజలుగా నేను మమ్మల్ని చేసుకున్నానని అన్నావు. ఇవాళ నా సొత్తను అన్నావు, నువ్వు నా కుమారుడు అన్నావు, నువ్వు నా వారసుడు అని పిలిచిన తండ్రి నీ పాదాలకు స్తోత్రాలు. నీ సన్నిధిలో ఆనందిస్తున్నాను ప్రభా. మా దినములను పెంచినందుకు, మా బ్రతుకును మార్చినందుకు, దయాకీర్తమ ప్రతిదినము మా జీవితం అనుగ్రహించినందుకు, మా జీవితంలో మేలు చేసినందుకు, సర్వ సృష్టిని నామము మహిమపరుస్తుండగా ఇవన్నీ బిడ్డలమైన నీ మహోన్నతమైన నామాన్ని నీ సన్నిధిలో ఆరాధిస్తున్నాం. మా నోరార మా మనస్సారా మా నీళ్ళ నీ నామమును యువతని నింపుకొని, నీ ప్రేమను నింపుకొని ఎదురు సాధనపడుతున్నాం తండ్రి. నీ నామానికి స్తోత్రములు చెల్లిస్తున్నాం రాజా. నీకే మహిమ కలుగుని గాక, నీకే మహిమ కలుగుని గాక. బిగ్గరగా చెప్తామా సన్నిధిలో ఆరాధించబడుతున్నాం, నీ నామమును పూజించడానికి చెప్పబడుతున్నాం. మనసారా సంతోషంగా చెప్తాం. ఎందుకంటే రాజులకు మీరు మా దేవుడు ఒకటి మా మధ్య ఉండగా ఏదో సాధ్యపడుతున్నాం. అత్యున్నత సింహాసనముపై ఆసీనుడా దేవదూతలు ఆరాధించు పరిశుద్ధుడా యేసయ్యా.
నీ తల్లి అయినా నిన్ను ప్రతిక్షణం నిన్ను కాపాడట్లేదు. నీ తండ్రి ఆయన నిన్ను ప్రతిక్షణం నీకు తోడుగా ఉండట్లేదు. కానీ నిన్ను నన్ను కాపాడు దేవుడు. కునుకక నిద్రించక ఆయన ప్రతిక్షణం కానీ బాధలు నిన్ను నన్ను కాపాడుకుంటున్నా. ఒక బాధ్యత కలిగిన తండ్రి అయినా, ఒక బాధ్యత కలిగిన తండ్రి ఆయన రెక్కలపై నిన్ను మోస్తున్నాడు. ఆయన బాధ్యతగా ఆయన అరచేతిలో నేను దాచుకుని భద్రపరుస్తున్నాడు. ఎక్కడ అపవాది చేతిలో నువ్వు చిక్కుకుంటా ఉన్నావు, ఎక్కడ అపవాది యొక్క వేటగాని ఊరిలో నువ్వు చిక్కుపడతావేమోనని ఆయన నిన్ను నన్ను కాపాడుకుంటూ భద్రపరుస్తూ రెక్కలపై నేను నన్ను మోస్తుంది. ఆయన నీ జీవితం నా జీవితం నడక నేర్పిస్తూ జీవితంలో ఓడిపోయిన ప్రతిసారి తిరిగి నిలబెట్టి జీవితంలో నిన్ను నన్ను నిలబెడుతూ ఆయన నడిపిస్తున్న దేవుడు. ఆయన చెప్పగలుగుతాం మహిమా పరచెదా స్తుతి గీతాలతో, స్తుతి గీతాలతో ఆ నామమే మహిమా పరచెదా స్తుతి గీతాలతో, స్తుతి గీతాలతో వంశీరాజువై నీ రెక్కలపై మోసితివే, నీవే నా తండ్రివై నా బాధ్యతలు భరించితివే. మానవులు మన బాధ్యతలు చూడని మాకపోయినా వంశీరాజు ఎవరు చూడకపోయినా ఆయన విడువక ఎడబాయక నేనున్నాను. నీవే నా తండ్రివై నా బాధ్యతలు భరించితివే. మనం చెప్పుదాం వంశీరాజువై నీ రెక్కలపై మోసితివే, మహిమా పరచెదా స్తుతి గీతాలతో, స్తుతి గీతాలతో మహిమా పరచెదా స్తుతి గీతాలతో ఆరాధించగా ఇంతవరకు గంటకి రమ్మలా కాపాడు మా సాక్షి జీవితాన్ని నడిపిస్తున్నా. పడిపోనివ్వక చారిపోనివ్వక ప్రతిదినము మా చేపట్టుకుని ఇంతవరకు నడిపించారు. వారమంతా మాకు తోడుగా ఉండవు తండ్రి. ఎన్నో అపాయాల నుంచి, ఎన్నో కీడుల నుంచి, ఎన్నో రకాల ప్రమాదాల నుంచి, అపవాది వేసే ప్రతి అగ్ని బాణముల నుంచి, అపవాది అయా వేసే ప్రతి విధమైన అయా యుద్ధంలో పోరాటముల నుంచి, వాడి యొక్క పన్నాతాల నుంచి, అయా తండ్రి వేటగాని గురుల నుంచి, అయా తండ్రి వాడు పెట్టే మరణ ప్రయత్నం అన్నింటిలో నుంచి మా ప్రాణాలను విమోచించి విడుదలను అనుగ్రహించి అయా తండ్రి ప్రభా ఏ కీడు రాకుండా, ఏ తెగులు సమీపించకుండా ఆరోగ్యంతో, ఆనందంతో, సంతోషంతో మమ్మల్ని పోషించి మమ్మల్ని ఆనందింపజేసి ఈ విజయోత్సవంతో ఊరేగింపజేస్తూ మా ఈ దినమున సంతోషంతో, ఆనందంతో, సంతోషంగా నేను మహిమపరిచే కృపను, భాగ్యంను మాకు అనుగ్రహించినందుకు లెక్కలేని స్తుతులు చెల్లిస్తూ సజీవులు నిన్ను ఆరాధించే వారిని వాక్యం సెలవిస్తుంది. ఇగో సజీవులుగా మేము నీ సన్నిధిలోని
నీ నామాన్ని గణపరిచే భాగ్యం మాకు ఇచ్చినందుకు కృతజ్ఞతాస్తుతులు చెల్లిస్తూ నీకే మహిమ ఘనత ప్రభావం యుగములకు తరతములు మీకే కలుగును గాక, మీకే చెందును గాక అని ప్రార్థిస్తూ సమస్తం నీ చేతులకు అప్పగించుకుంటూ తండ్రి శ్రేష్టమైన వాక్య సమయంలో వెళ్తుండగా స్పష్టంగా సూటిగా మాతో మాట్లాడండి. మా హృదయాలను తెప్పరిలా చేసి, మా హృదయాలను తెరిచి, మా మనస్సును నీ మీద ఆడుకున్నట్లుగా చేసి, నీ వాక్యము చేత మమ్మల్ని అందరినీ బలపరిచి ప్రతి ఒక్క బిడ్డతో స్పష్టంగా అయ్యా తండ్రి ప్రభు మీరే మాతో సూటిగా మాట్లాడి ప్రతి బిడ్డకు కావాల్సిన అయ్యా తండ్రి మాటల చేత, అయ్యా నీ వాక్యుల చేత ప్రతి బిడ్డను మీరు బలపరిచి ఆదరించమని నజరుడైన యేసు నామములో స్తుతి ఆరాధన ప్రార్థన వేడుకొని సమర్పిస్తున్నాం మా ప్రియ పరమ తండ్రి. ఆమేన్.